今次嘅案例係上環富匯酒店嘅智能售賣機同全新 iGrab AI 便利櫃，提供咗一種全新嘅自助服務模式，減少人力成本，可以24小時無間斷運作，唔使專人睇住。智能售賣機有6種電子支付方式，包括支付寶、微信支付等等流行嘅支付平台，配合返現代消費者嘅支付習慣，令客人覺得方便又放心。iGrab AI 便利櫃喺國外已經係好普及，證明酒店對市場趨勢嘅敏感程度同適應能力都好高，有助提升酒店嘅競爭力。顧客掃描二維碼解鎖，解鎖之後電話會顯示產品價錢。開門取貨嘅方式可以支援一次性買多件商品，更加可以避免卡貨問題，提升購物效率。iGrab AI 便利櫃採用視覺識別技術辨認商品，準確率高達99.9%。關門之後自動結算，最後會有電子收據一目了然，確保每位客戶都能享受到最佳使用體驗。